నేడు మనడు దేవుడి మాట తిని క్యాన్స్కటు యోహాను సువార్త తిని నేంట నుంచి ఆ దేవుడు నాకు వార్త భారతిని పేసి యోహాను సువార్త ఇందన పుస్తక తిని ధ్యానం తుంకటు ప్రతిరోజుగిన ఈ సువార్తతే ద్వారా దేవుడు మనతోటి బాత తిరుగుతుండో మనకి బాత నేర్పిస్తుండో దానిని ఒనికాలికినగ కొద్ది నేర్చుకుంటుకటు దేవుడు మరి నాకు నేర్పనోడు నన్ను మీకు నేర్పిస్తందుకు మీరు ఇంకా బెచ్చో మందికి నేర్పిస్తందుకు దేవుడు పరిశుద్ధాత్మ దేవుడు మనతోటి మంచి మనకి ఉండు సాయం తుంగొరే ఓని మాటని లోపల మందని ఆ ఉద్దేశకిని ఆ ప్రణాళికకిని మనకి కెచ్చోరే బెచ్చో ఓని శక్తి తిని ఓని వెలిగిని మనడు ఇంకా ఓని గురించి తెలుసుకుండటానికి దేవుడు మనకి సాయం తుంగును. మరి నేంటి నుంచి యోహాను సువార్త ఇందని ఈ పుస్తకతే మందని ఈ గొప్ప దేవుడి మాటని నేర్చుకుంటుకటు యోహాను సువార్త తిని యోహాను రాస్తాడు మనడు ఊడితాడు. ఈ యోహాను సువార్తతే మున్నెటి వచనము మనడు చదువుకు ఆది యందు వాక్యముండెను, వాక్యము దేవుని యొద్ద ఉండెను, వాక్యము దేవుడై ఉండెను, ఆయన ఆది యందు దేవుని యొద్ద ఉండెను, సమస్తమును ఆయన మూలంగా కలిగెను, కలిగి ఉన్నదేదియు ఆయన లేకుండా కలగలేదు, ఆయనలో జీవముండెను, ఆ జీవము మనుషులకు వెలుగయుండెను, ఆ వెలుగు చీకటిలో ప్రకాశించుచున్నది గాని చీకటి దాన్ని గ్రహింపకుండెను. దేవుడి మాటని నేడు ఈ మున్నెటి మాటతే దేవుడు బెచ్చో ఒండు బారాసిమినోడు మనకి కెచ్చనోడు అలాగే ఒండు బారాసిమినోడు మనకి బాగా తెలియరుమిందే దేవుడికి వచ్చినావు కదా. నేడు మనడు ధ్యానం తుంగని ఈ భాగతిని మున్నెటి అధ్యాయము మున్నెటి అధ్యాయతే మున్నెటి వచ్చిన అగటి నుంచి 14 వచ్చిన వరకు మనడు చదువుకటు ఈ భాగతే దేవుడి ఉద్దేశం బాతమిందో మరి దేవుడు బారాసిమినడు మనడు బారాసిమినడు క్యాన్స్కటు దేవుడికి వచ్చినావు కదా. బెస్కో మున్నే ఈ లోకతే ఆ లోకతిని ఆదితి మున్నే దేవుడే వాక్యం మత్తల్లే, ఆ వాక్యమల్లే దేవుడు అగ్గ మత్తల్లే, అలాగే ఆ వాక్యమల్లే దేవుడాసి మత్తుండల్లే. ఈ మాట తిని మనడు క్యాన్స్కు దేవుడికి వచ్చినావు కదా. మన దేవుడు బారాసిమినడు పెట్టు సక్క మనకి క్యాన్స్ కాస్తుంది ఓండు వాక్యమాసిమినడు, ఆ వాక్యమే దేవుడాసిమినడు, ఆ దేవుడిని మనడు ఆరాధన తుంగనడు. అందుసంకే మనలోకిని అలాగే దేవుడు బాతకెచ్చిన ఎత్తుకు 4వ వచనం తిని మనడు చదువుకు ఆ దేవుడల్లే వెలుగాసిమినో అలాగే జీవమాసిమినోడల్లే మనుషులకి ఇంకి జీవమైదటంతకి లోకతికి ఓండు వెలుగాసి వత్తాటు ఓడనడు. మనడిగ ఊడుకు అందుసంఖ్య ఓండు సజీవుడత్త దేవుడు గనక మనలోకిని మీలోకిని ఓని పుట్టువ వాటి ఓని పుట్టువంకి దండ వాటి ఇల్లు పోతే సామ్రాణి కడ్డి వాటి పూజ తొంగొద్దు ఇంజరే పాశ్రయ్యలోరు బెస్కెడికి మందిరకిని వాక్యంకి వచ్చారు మంతరు భారత్కు మన దేవుడు సజీవుడు ఓడు సజీవముగా మినడు మనకి జీవం ఈదటంతకి ఈ లోకతికి డిగ్గి వత్త దేవుడు అందుసంఖ్యకి వచ్చినావు కదా. ఓడు వాక్యమాసి మినడలే, ఆ వాక్యము దేవుడాసి మినడు ఓడు వాక్యము దేవుడాసి ఆ వాక్యమే దేవుడాసి మన మున్నే ఆ మత్తాటు మన రూడితాడు. అలాగే ఓండి ఇళ్ళకోకుండా ఈ లోకతే బాతగిన ఆదిల్లే బాతగిన ఈ లోకతిని మన రూడనడు కదా. దేవుడికి వచ్చిన ఊడటి 3వ వచనం తినోడుకు కలిగి ఉన్నదేదియు ఆయన లేకుండా కలగలేదు, సమస్తం గిన ఓండు ఆ ఓని ద్వారా తొంగుతో దేవుడు సర్వలోకతిని సమస్తము ఈ లోకత మత్త ప్రతి దానిగిన దేవుడు లేకుండా బాతగిన జరిగిలే అంత ఓని కైక్కింతోటే ఈ లోకతిని దేవుడు తొంగుతో భూమి తిని ఆకాశ తిని ఈ లోకత మందని ఈ భూమి లోపల మందని సమస్త తినిగిన దేవుడు తొంగుతాడు మన ఊడితాడు. ఈ మనుషులకి దేవుడు తొంగుతాడు మనడు ఊడితాడు. మరి దేవుడికి వచ్చినావు కదా.
ಒಂದು ಬಾರಿ ಈ ಲೋಕತ್ಗೆ ವಾದವಲಿಸಿ ಈ ಲೋಕತಿನಂತ ತುಂಕ್ತ తర్వాత ಮನಸ್ಸಿನ ಸೆನಮು ಈ ಲೋಕತ್ಗೆ ಭಾರಿ ಒಂದು వాదవలసి వస్తే ఇతుకు ఉని లోపలల్లే జీవం మిందల్లే ఆ జీవతిని మనుషురికి ఇంకేదంతకి ಒಂದು వత్తో ಭಾರಿ ಮನುಷ್ಯರಿಗೆ ಈದಟಂತಕಿ ಒಂದು ವತ್ತೋ ಇದ್ಕು ಮನುಷ್ಯರಿకందరూ సీకడితే మినోరల్లే ఆ మనుషురికిని వెలిగించటంతకి ಒಂದು వెలుగాసి ఈ లోకత్కి వత్తో మనందరిగిన బెగో సీకటి బతుకిని పాపోతే మగ్గిదాయని మన బతుకుకిని వెలిగించడానికి దేవుడు వత్తోడు అలాత్కు మరి లోకత్కి ಒಂದು వత్తో కదా వెలుగాసి ఈ లోకత మందని మనుషులకు భారీ ఒనిని గ్రహించటంకిల్లోరు ఒని ప్రేమ తిన అర్థం తుంగటంకిల్లోరు ఇల్లుపతి దేవుడు బెగటో అమెరికత దేవుడు ఇంచరే మాకు ఆ సెంత దేవుడు అయ్యో ఇంచరే మాకు సరపర్త దేవుడు అయ్యో ఇంచరే భారీకి ఎచ్చనోరు ఈ మనుషులకు ఇంచరు మనడు ఊడుకు దేవుడికి ఎచ్చినా కదా ఊడటి 5వ వచనం తినోడుకు ఆ వెలుగు చీకటిలో ప్రకాశించుచున్నది గాని చీకటి దానిని గ్రహింపకుండెను ఆ వెలుగల్లే చీకడితే ప్రకాశించటానికి ఈ బతుకుకిని వెలిగించటానికి వత్తే కానీ మనుషురు కల్లే లోకమల్లే దానిని ఆ వెలిగిని గ్రహించటంకిల్లే భారీ గ్రహించటంకిల్లోరు ఇంచరు ఊడుకు మనడు ఇంక మున్నే ధ్యానం తుంగని ఈ వాక్యతే ఈ పుస్తకతే మనడు ఇంకా నేర్చుకుంటాడు మనుషులకు సీకడితే మినోరు గనక ఆ ఓరు వెలిగిని గ్రహించటంకిల్లోరల్లే భారత్కు సహజంగా మా తాతలు చిన్నస్కే ఓరి నాటి దాయటంతకి నానిని పొడుదరిసి సీకడ అర్థస్కే కల్లుణిజి నానిని గుర్రత్ పొర భుజత్ పొర తరిపిసి తల్లే మరి తాతలూరు లోన్ దక్కటు ఇంచుకెచ్చి మా నాటి నుంచి తాతలూరులోను అసకే బాతామిన నడిసి దాయటమే కదా నడిసి నానిని భుజత్ పొర్ర ఎక్కిసి తీసోదనోడు నడిసి బాగా చీకడరసి మమ్మీ బీనూరు మందనూరు అయ్యో చుట్టూ చీకటి మందనది పొర్రో భుజత్ పొర్రో మరి కుది నన్న చుట్టూ మందన వాటినన్నిటిని ఓడోరే మొత్తం చుట్టూ చీకడగా మతుకు వెరసోరే అమ్మో చాలా చీకటిగా మింది ఏంచోరు వెరసరే కుది ఆలోచించరే దాని చిన్న చిన్న మినుగురు పుడుక్కు అవు మినుక్కు మెరసరు మతుకు ఆ వెన్నెలిత్తది వేడనది ఆ చీకటి తెగిన అవు బెచ్చో చిన్న మంత పుడుక్కు ఆ పుడుక్కి నుండి వాదని వెన్నెలు తినూడి అగ్గ వెన్నెలి వాసంది ఇంకా బాతమింది మా తాతలోరినారు వత్తాటే ఇంచుకెచ్చి దాన్ని బెచ్చొచ్చి సీకడితే మతకన్నా ఆ వెలుగిత్తది వేడకు ఆ చీకడితే వెలుగు బెగ్గ మతకనిగిన వెలుగిత్తది వేడితే మనుషురికింకి దేవుడు ఈ లోకత్కల్లే బేల వత్తో ఇతుకు ఆ వాక్యమే బేల ఆసి వత్తో ఇత్తది 14వ వచనం తిని మన డూడుకు ఆ వాక్యము శరీరధారి అయి కృపాసత్య సంపూర్ణుడుగా మన మధ్య నివసించెను ఆ వాక్యము శరీరధారిగా ఈ లోకత్కి దేవుడు 33.5 సంవత్సరకోండు బ్రతికి ఓన్ పందిన్ తుంగొరే బెచ్చో మందికి బెచ్చుకో కార్య తుంగొరే బెచ్చో మంతిని స్వస్థపరచొరే నన్ను దేవుటి నింజరే దేవుడు నాని రోత్తో ఈ లోకతే చీకటి మందని మనుషురికి వెలిగిస్తుంది ఈ లోకత్కి రోత్తో ఇంజరే ఇప్పుడు బెచ్చుకి ఎత్కన్నా మనుషురుకు గ్రహించో స్థితి మత్తాటు ఊడితాడు చీకడితే మత్త మనుషురికి వెన్నెలు వేడో ఇతుకు వేడితే కానీ దానిని గ్రహించటంకిల్లోరల్లే ఆ వేడొంది వెన్నెలు కానీ దానిని మనుషులకు చీకడితే మినరు గనక ఆ చీకడితే మెక్కనూరు వెన్నెలు మత్కనది ఆ వెన్నెలు తిని పట్టిస్టంకిల్లోరల్లే గ్రహించటంకిల్లోరింజరే దేవుడికి ఎచ్చను దేవుడు వాక్యమాసమినుడు ఓండు మనని బతికిస్తుడు దేవుడికి ఎచ్చనో కదా మనుషులకు బతకవలితుకు దోడత వల్ల మనుషులకు బతకరు కానీ ఓని మాటతే వల్ల మనుషులకు బ్రతికితూరు ఇంచుకెచ్చి దేవుడికి ఎచ్చను ఓని మాటతే జీవం మిందలే ఓని మాట చీకడితే మొత్తం మన బతుకుకిని వెన్నెల్తికి పేస్తైతే బెస్కత్కు మనడు వెన్నెల్తికి వెయ్తాడో మనడు బేలా మినడో మనకి తెలియతే
ಸೀಕಡ್ತೆ ಮತ್ತಚ್ಚು ಜೇಪು ಮನಡು ಬೇಲ ಮಿನಡು ಮನಂಗಿ తెలియో బెస్కత్కు వెన్నెత్తికి వేయితడు మనడు అసలు మన రూపం బేల మిందే మనడు బేల మినడిత్తది చక్క వేడితే అందుసంఖ్య మనుషులు కల సీకడితే మంచి ఆ సీకడితే మందటందుకి ఇష్టపరచునరు బారిత్కు మనుషురుకిని ఆ పణుగు పాపొతి మినా గనక వెలుగింకి వత్కు ఓరి పాపమిత్తది వేడితే ఓరి తప్పుకిత్తవు వేడిత ఓరు బారాసి మినరో వేడితే ఓరు బారాసి మినరో తెలియతే గనక ఓరికి ఇష్టమిల్లే సీకడితే మందటం ఓరికి ఇష్టమాసందే దేవుడికి వచ్చినో ఓడు వెన్నెలాసి ఈ లోకత్కి వత్తో దేవుడు వాక్యం మాటాసి మిందే అలాగే ఓని మాటే మనని బతికిసితే ఓని మాటే మనని నడిపిసితే ఓని మాటే మనకి జీవతినీతే ఓని మాటే మనకి అర్రి తోపిసితే ఓని మాట మనకి ఓండే మాటే దేవుడు ఆశమినో గనక మనని సక్కా ఈ లోకతే నడిపిస్తడానికి ఓని మాట మనకి బెచ్చో అవసరం. ప్రతిరోజు బైబిల్ చదవటి, ఈ బైబిల్ పుస్తకతిని చదవటి, కనీసం ఒర్రో అధ్యాయం అన్నా మీరు చదవటమే అయ్యి కానీ పిల్లంకిగిన చదివిసటి. ఓని మాట మనడు తప్పిదాయకుండా, పిల్ల తప్పిదాయకుండా, అలాగే పెద్దటోరు తప్పిదాయకోకుండా ఓని మాట మనని సరిదుంగురే చదవరు మతుకు కనీసం ఆ రోజు చదవుత మాట మీరు అరిసిదాయకుండా మందటందుకి దేవుడు పరిశుద్ధాత్మ దేవుడు గుర్తు తుంగటందుకి సాయం తుంగితే ప్రతిరోజు విరివికి మీరు వెచ్చో ఆఫీసింగ్ అంజరు మత్ కన్నా, ఉద్యోగకి అంజరు మత్ కన్నా, పణుగింగ్ అంజరు మత్ కన్నా, వ్యాపారకిని గురించి అంజరు మత్ కన్నా, బేల అంజరు మత్ కన్నా మీరు దాయను మున్నే కనీసం దేవుడు వాక్యతిని చదవటి. చదువుకు ఆ రోజంతగిన దేవుడు అద్భుతముగా మీమిని నడిపిస్తుడు. మనకి బెచ్చుకో పణుగుమైన అంజరు వాక్యం చదవటం మరింగిదాయొద్దు. దేవుడికి వచ్చినావు కదా, ఈ మాట మనకందరికి తెలుసు కన్నా ఓని వాక్య తిని చదవటానికి ఇష్టపడవరు. ఓని రాకడిత్తది వాసంది కనుక ఓని మాట తిని చదవకడిత కన్నా, గుర్తు తత్తకడిత కన్నా నేను చదివి మతకే కదా, నేను మదితే తాసి మతకే కదా నాడి గుర్తు మంతే. కానీ నేను చదువుకుపోతే నాడి ఓని మాట తిని దేవుడికి ఎచ్చును. సొలొమోను భక్తుడు బెచ్చో జ్ఞానతోటి రాస్తా మాట అందుకు ఎచ్చినావు కదా, ఓని మాట తిని ఓని జ్ఞాన తిని సంపాదించుకున్నట్టు వెండి తిని, బంగారు తిని, వజ్రకు, వైడూర్యకి కన్నా చాలా గొప్ప విలువత్త శక్తి కలుగుత మాట. మన జీవత్ కన్నా విలువత్తది ఈ లోకతి బంగారము, వజ్రకు ఇవంతా అయ్యే కదా. మనకి మన ప్రాణము, మన లోపల మందని జీవమే మనకి ముఖ్యం. దానిని దేవుడు ఈసునుడు, ఆ ఈదని దేవుడు మాటాసిమినుడు. ఆ మాట తిని రోజు వెరివికి అంజి బైబిల్ పేజ్ చదవన మున్ని మీరు అనుకున్నట్టు దేవుటగ్గ ననుకుద్దనను, దేవుడు నాతోటి తిరిగినోడు. బైబిల్ చదవతస్కల వరటి మదితే తాసుకున్నట్టు దేవుడు నాతోటి తిరిగినోడు. దేవుడు మాటే దేవుడాసి మినుడు. ఓని మాట నాతోటి తిరిగిందే, ఓని మాట నా కుటుంబతిని నడిపిస్తే, ఓని మాట నా కుటుంబము నా పిల్లని సక్కా నడిపిస్తే, తిన్నటి అరిదే ఓని మాట నా పిల్లని నా కుటుంబతిని నడిపిస్తే, దిక్కు తోచకుండా అరిసి అత్త కుటుంబతికి ఒక దిక్కు తోపిసి ఓని మాట నడిపిస్తే, ప్రతిరోజు బైబిల్ చదవటి, పిల్లంకి గిన చదివిసటి, చదవటింజరికెళ్ళటి, నేంటి తరకు నేంటి రోజుకి మందనే సమాజము కుటుంబకు ఇవంత చిన్న భిన్న మాదటందుకి కారణం ఓని మాట తిని బీనొరిగిన లక్ష్యం తుంగటంకిల్లరు, ఓని మాట తిని చదవటంకిల్లడు, ఓని మాట తిని క్యాన్సటందుకే టైం ఇల్లే, చదవటానికి ఇంగ బిగ్గ టైం మిందింజరే ఓని మాట తిని మరింగి అంజి పక్కత వాటి దిమ్మెరనోరు. అలా దాయొద్దు ఇంజరు దేవుడు వాక్యం. యోహాను రాస్తా ఈ పుస్తకతే దేవుడికి ఎచ్చనో ఓడు వాక్యమాసిమినో, ఆ వాక్యము ఆ జీవమాసిమిందే మన అందరిని వెలిగిస్తందుకు ఈ లోకతే మనసుడాసి వత్తుండు, ప్రాణం వాడుతుండు, దిమ్మెత్తుండు. ప్రతిరోజుకిన ఈ వాక్యం నేడు మన మున్నెమ్మిందే. పరిశుద్ధాత్మ దేవుడు నీకు సహాయం తుంగవలితుకు ప్రతిరోజుగిన ఓని మాటతే ఓని కాల్కినగ్గా ఓని మాటత మున్నెడికి, బైబుల్ మున్నెడికి, ఓని వాక్యత మున్నెడికి ప్రతిరోజంజి
ಓನ ಗಂಜಿ ಕುದ್ದವಲೆ ವಾಕ್ಯ ತಿನಿ ಸದವತ್ತಸ್ಕಲ್ಲ సంగతి వాక్య తిని క్యాన్సర్ మత్తస్కల్లా దేవుడే నాతోటి తిరిగినోడు, దేవుడే మాటాసి మినోడు ఇంచుకెచ్చి దేవుటి మాట బెస్కెడికి మనల్ని సరిదుంగితే ఓని మాట ఆ కసెరాసి మిందే కొయ్తనసికి కొంచెం నొప్పి అనిపిస్తే అత్కన్నగిన సరి ఆదుకుండటంత కొన్ని కాలికి నగ నిమ్ముటు దేవుడు సక్కా సరిదుంగితోడు ఉపయోగకరంగా మరి వెచ్చో దేవుడికి చుట్టుమందనోరికి మీ కుటుంబతికి మీరు ఆశీర్వాదకరంగా మందతందుకి ఓని వాక్యము సాయం దుంగితే కొంచెం నొప్పి అనిపిస్తారు మంతే దేవుడికి వచ్చినావు కదా బేను నతుకువోడు ప్రేమిస్తున్నాడు ఓనినే దేవుడు గద్దిస్తుండల్లే, ఓనినే దేవుడు శిక్షిస్తుండల్లే. ఓని వాక్యము సరిదుంగితల్లే, ఓని వాక్యము గద్దిస్తల్లే. గద్దిసనస్కే నాకు అక్కర్రిల్లించోరే సరి ఆదుకుండటానికి సరి తుంగుకుండటానికి ఇష్టపరువుకుపోతే దేవుడికి వచ్చినోడు సరే ఆవరు కదా అందు సంఖ్యకి వచ్చినావు ఓని వాక్య తిని క్యాన్స్కటు సదొక్కటు అలాగే ఓని వాక్యం బాతకెచ్చందో వాటిని తుంకటు అందరికి కెత్తకటు దేవుడికి వచ్చిన ఓని వాక్య తిని గనక మనడు అలా గనక రోజు చదివి ఓని వాక్యం కెత్తాటు మనడు తుంగొరు మతకల్లే మన నూడి ఆ చుట్టూ మందునోరికి మనడు కెత్తనక్కరిల్లే మన నడక తిని అలాగే మన ఆ పద్ధతి తిని ఊడల్లే ఓరు దేవుటగ్గా వేయితరు దేవుడి కాలికినగ్గా వాసి ఓని పొర్ర నమ్మకం వాడితరు. మరి నేడు దేవుడు వెలుగాసిమినుడు దేవుడికి వచ్చిన 9వ వచనం తిని మనవుడుకు నిజమైన వెలుగు ఉండెను, అది లోకంలోనికి వచ్చుచు ప్రతి మనుషుణ్ణి వెలిగించుచున్నది. ఆయన లోకంలో ఉండెను, లోకం ఆయన మూలముగా కలిగెను గాని లోకం ఆయనను తెలుసుకొనలేదు. ప్రతి మనిషిని వెలిగిస్తానికి దేవుడు వత్తో నీనిని వెలిగిస్తానికి నానిని వెలిగిస్తానికి వెలంత మనడు వెచ్చో మందికి వెలిగీదటంతకి దేవుడు నీనిని నానిని వెలిగిస్తున్నాడు. ఆ వెలుగు నిజంగా మనడు వెలంకు ఓని మాట తిని కేంజితాడు, ఆ మాట ప్రకారం తుంగితాడు, అందరిగిన కేయితాడు. ఓని మాట తిని కెత్తటము మరింగి దాయొద్దు భారత్కు అందరిని వెలిగిసంది ఓని మాట సువార్త కెత్తవల్లే దేవుడి మాట తిని అందిసన బాధ్యత మీ పొర్రో నా పొర్రో మిందే. ఓని వాకి తిని క్యాన్సటి ఓని వాకి తిని అందిస్కటు మన కుటుంబకందరిగిన దేవుడు రాకటి శాంక సిద్ధపరతకటు. మరి కణుకు పిమ్ముటు ప్రార్థన తింగితను. యేసయ్యా నీకు వందనకయ్యా, నేడు నీ పిల్ల నీ రక్తమమ్మ యోహాను సువార్త తిని ధ్యానం తుంగనమయ్యా, మాకు నిమ్మే మాతోటి తిరియా మాకందరికి గిననే మా బారాసి మినినో మాకు కెచ్చరే నాతోటి తిరియరే నీ పిల్లంతోటి తిరియా మాకందరికి గిన మంచి పాట నేర్పిసి మమ్మందరం గిన నీ వెలిగిని వెలంగోరే వెచ్చో మంతిని వెలిగేసని పిల్లనగా మమ్మల్ని అందరిని నడిపిస్తా. ఈ మాట క్యాంచని నీ పిల్లనందరిని అలా తాసయించరే ఏసైతే పిదర్తి మాట అంత తలపురమినం తండ్రి, ఆమేన్.